วัสดีค่ะ พี่น้องสู่ผู้สู่คน นี่ก็เป็นค่ำๆ พามากินตำเลยจ้ะ ตำกุ้งสดอีกแล้วจ้ะ พอดีซื้อมาแล้วมันกินบ่ทันหมด เลยแบบว่าตำคือเก่า ผักกะสิมีกะหล่ำค่ะ บักแตง แล้วก็ผักสลัด แครอทนะคะ แล้วก็ผักคือเก่าค่ะ คือเก่าเลยจ้ะ แล้วก็มีนมเส้น ขนมจีน เจ๊ตวง คลองเตยจ้ะ มันครึ้มเลยจ้ะ มันเป็นครึ้มๆ เลย กุ้งก็จะมีกุ้งลวกนะจ๊ะ กุ้งลวก แบบว่าแบบสดก็มีจ้ะ ลวกก็มีจ้ะ สองสหายจ้ะ มันเป็นเพราะเสื่อมที่ฉันกับปากดิฉันหรือเปล่า เริ่มกันเลยจ้า มาเด้อจ้าเด้อ กินนำกันสู่ผู้สู่คน ว่าสิบ่เฮ็ดก็ห้ามเฮียมฮ้อนนะจ๊ะ ก็เลยเฮ็ดซะ บ่ได้เฮ็ดเป็นเวลาเวลาคือเขาดอก อยากมาหนูก็มา บ่อยากมาหนูก็บ่ได้เฮ็ดจ้า เปิดฉากอันดับแรกก็กุ้งสดเลยจ้ะ ครับ แซ่บแซ่บ แซ่บคือพี่น้อง ปัจจุบันสาวเรากินแต่กุ้งแท้เนาะ ภาพมันอาจจะบ่คมชัดนะจ๊ะ เพราะว่าโทรศัพท์ก็ห่างๆ แล้ว เดี๋ยวเก็บเงินกันไปซื้อไอโฟน 18 กล้องห้าโตเลย ก็สิมาเจียวละ ผักกาดจองจ้ะ เขาบอกว่า หัวมันคือบ่ถิ่ม แซ่บจ้ะ แซ่บอยู่หัวล่ะ อีหยังก็แซ่บอยู่หัวจ้ะ แม่นบ่จะพูดเกี่ยวว่า ยามต้มปลากะ ยัดหัวกันเด้ กุ้งนี่กะแซ่บอยู่หัว มันมีมันอยู่หัวมันน่ะ มันแซ่บ แซ่บอยู่หัว คนมักหัวจ้ะ คราวนี้พริกบ่ฮอด 50 เม็ดแล้วจ้ะ เพราะว่าคราวที่แล้วดุดันมากเกินไป อันนี้ซอบๆ พอกินได้ บ่เผ็ด ดูความเด้ง บ่ค่อยชวนเว้าปานใดเด้อจ้ะ เพราะว่าบ่จักสิเว้าอีหยังจ้ะ ก็คือพามากินนี่แหละจ้ะ กินอย่างเดียว เบิ่งแล้วก็อย่าลืมกดติดตาม กดซับสไครบ์เด้อจ้ะเด้อ ช่วยเป็นกำลังใจให้หน่อย ดูความสดของกุ้ง ขอบคุณที่มารับชมนะจ๊ะ ขอบคุณที่เป็นกำลังใจ สำหรับคลิปนี้ พ้อกันคลิปใหม่จ้ะ สำหรับคลิปนี้ขอลาไปก่อน สวัสดีค่ะ ร่ำๆ รวยๆ สู่ผู้สู่คนนะจ๊ะเด้อ